พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ จุ๊ต๋นจุ๊องค์ตี้เคารพอย่างสูง ขอความผาสุก ความเจริญในธรรม จงมีแด่ ของก๋านออกรายก๋านสารธรรมยามแลง ซึ่งในช่วงของมรดกธรรมปื๊นเมือง วันนี้ต๋นตั๋วเกล้ากระผมอาตมาภาพ พระอธิการจำนันท์ สุธีโร หรือตี้ฮู้จักกั๋นในนามครูบาสี่หมื่น เนี่ย ตี้เกยได้สดับฮับฟังกั๋นเป๋นประจ๋ำทุกเมื่อเช้าวัน บางวันก็มีครูบาอาจ๋ารย์ต่างวัดต่างวา ต่างอำเภอต่างจังหวัด ได้มาเตสน์เตสนาธรรม ส่วนต๋นตั๋วอาตมาภาพก็เตสน์เตสนาธรรมกันทนกุมาร ในวันพฤหัสบดี วันนี้ก็จะเป๋นผูกตี้ 6 นะ ซึ่งช่วงรายก๋านนี้ก็ได้ฮับความเมตต๋าจากพระเดชพระคุณท่านพระครูอภิวัฒน์ พัฒนวิกรม หรือตี้เฮาฮู้จักกั๋น ท่านพระอาจ๋ารย์บรรยง ซึ่งในส่วนของคลื่นสัญญาณออกอากาศไปสู่ยังมหาชนทั้งหลายนะ เพราะในช่วงเวลาก่อนหน้านั้น เฮาก็จะได้สดับฮับฟังน้ำเลียงเสียงธรรมจากพระเดชท่านพระคุณ ท่านพระครูอัฏฐะ เปิ้นฮ้องว่าอัฏฐกิจเนาะ หรือว่าอัฏฐลักษณ์ อาตมาก็จ๋ำจื้อท่านพระครูเปิ้นบ่ได้เดียวกั๋นเน่อ ศรัทธาญาติโยมตังหลาย พระครูสังฆรักษ์ธรรม ธนอัตนะ พระครูสังฆรักษ์ธนอัตเนาะ ก็เป๋นเตสน์เตสนาธรรมผ่านป๊นไปในช่วง ตั้งแต่เวลาตี้ผ่านมาเนาะ แต่ช่วงนี้อาตมาภาพก็จะได้เตสน์เตสนาธรรมในส่วนของธรรมจื้อว่ากันทนกุมารผูกถ้วนหกนะ ซึ่งแปลว่า ไผ่ร้อยก๋อ เกวียนร้อยเล่ม ซึ่งอ้ายร้อยก๋อกับอ้ายเนี่ยตี้เป๋นกู้ของธนกุมารเนี่ยก็ได้อยู่เฝ้าบ้านเฝ้าเมืองกั๋นไป ส่วนเจ้ากันทนกุมารก็ต๋ามหาปู่เป๋นป้อ ก็ยังบ่พบปะปะ ในช่วงเวลาต๋อนนี้ก็จะเจิญต้านตังหลายได้สดับฮับฟัง หื้อเป๋นสิริมงคลแก่ต๋นตั๋วในช่วงเข้าพรรษานี้ หลังจากตี้เฮาได้ฟังน้ำฟังธรรมในวันพระวันศีลวันธรรม จากหลายๆ ตี้หลายๆ ท่านก็ได้ทำบุญกั๋นใส่บาตรกั๋นทุกเมื่อเจื้อวันนะ ซึ่งต่อไปนี้ก็เจิญต้านตังหลายได้สดับฮับฟังพระธรรมเตสนาเป๋นลำดับลำดาสืบต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัตตะรัญโญ อัตตานัง ยักขัง ปุญจาเปนะ ตัสสะ ราชาธิตาโร ตันติติ สันตะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่หลายหลา มีใจ๋งามผ่องแผ้ว ฮับศีลแล้วฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี หากเรื่องหากมีแต่เก๊า อาจ๋ารย์เจ้านำมา ว่า อัตตารัญโญ อัตตานัง ดังนี้เป๋นต้น นา ตัตตา ในกาละนั้นไส้ ต๋นเต้าไท้พญา จักหื้อยักขานากิ๋นต๋น ส่วนนางต๋ามนหน่อไท้ก็ฮ้องไห้ไปมา มีน้ำต๋าอาบย้อยริลำต้อยนานา ว่าดูรานาป้อเป๋นเจ้า ข้าลูกเต้าจักไปต๋ายตางป้อไท้ปิต๋า จุ่งหื้อข้าไปเต๊อะนา ส่วนพญาก็กล่าวว่า ดูราลูกฮัก ป้อแม่ป้อนี้แก่เฒ่าชรานา จักมรณาแล้วไส้ เหมือนดังไม้ไกลฝั่ง บ่อาจยั้งอยู่ได้ บ่นานเต้าใดจักต๋าย อันเจ้าสายใจ๋ยังน้อยนา จื้นจ้อยคิงรามนา ดูว่าจ้างงามใจ๋จ้านา เจ้าหน่อลาลูกป้อ จุ่งอยู่ต่อแตนเมือง อย่าได้เคืองนำหน้า อย่าได้โศกาเศร้าโศกนา ขอลูกเต้านา จุ่งอยู่ดีๆ ส่วนนางสีดานั้นไส้ก็ขอใจ๋ใจ๋นา จักไปนา ว่าขอป้อไท้เป๋นเจ้า ขอข้าลูกเต้าไปดี ส่วนเจ้าปุริยศอาจนา ก็อนุญาตวางลานา หื้อสีดาหน่อเนาว่า ดูราลูกเต้าแก่นไท้ อากั๋นจักไปเป๋นหมาย ลูกจักต๋ายแตนป้อนา ขอนางหน่อสายใจ๋จุ่งนา ได้ไปพรุ่งนี้นา เต้ากล่าวจี้วาจ๋า น้ำต๋าปังไหลนา ส่วนนางนาไท้เตวี นางก็มีนากำจ๋าว่ากำได้มาตอบสาย หื้อได้ฮ้ายเกื้องกา นางมีน้ำต๋าตกอาบแผ่สลาบนา ลามไหลย้อนสายใจ๋ลูกแก้ว จักลาแล้วเสียไก๋ เหมือนหัวใจ๋จักแตก อกจักแยกจากกั๋น ก็มีงันแลนา ส่วนนางสีดาหน่อเนางามบ่เศร้าผิวใส นางก็ไปน้อมไหว้ยังป้อไท้ปิต๋าตังมารดาแม่เจ้า จ๋าตานเล่าหลายประก๋านว่า ขอปู่บ้านป้อแม่จุ่งอยู่แก่ปาลา อย่าโศกามาดไหม้นา แม้นลูกไปนาบ่ต๋าย จักผันผายคืนกว่า ลูกขอลาไปแล้วนา กับบ่กาดกั๋นบ่กาดแก้วคืนอ่อนนา นึกเอาว่าต๋นเป๋นตาน ต๋ายแตนปู่บ้านป้อเจ้า อย่าโศกเศร้าเหลือหลาย อันนาความต๋ายนั้นไส้ ใผบ่ปันได้เป๋นมา ใผบ่ป๊นได้เป๋นหมาย คนหญิงจายหนุ่มเต้า เป๋นเต้าเจ้าพญา เป๋นป้อก๊าเศรษฐีนา คหบดีไพร่ไต้ ไพร่ไต้คนเหง้าใบ้ปลา มีพญามืดบอดบ่แจ้งสอดหันใส เป๋นเต้าไต้ป่าเปือง มีโยธาเรืองงา องอาจนาอยู่ปราสาทปางกา ย่อมมรณาจุผู้ บ่ค้างอยู่คนใดนา นางนาไท้สีดาก็อำลาคืนสู่ในตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา ปุณณันทิวัสเส กันวันลุนแลรุ่งนา สายฟ้าปุงนาแจ้งส่องไปต๋ามจ้องโลกานา พญาจัมปาติราช จึงเรียกอามาตย์ผู้เฒ่านา เสนาเก้าว่าแก้มเมืองโยธาเรืองผู้ใหญ่ มานั่งในหอคำแล้วไขกำนาเล่าสู่แจ้งหื้อฮู้จุประก๋าน เสนาหารผู้ใหญ่ก็รีบให้ก้องใจ๊เสียงดังไปทั่วห้องโขงเขตต้องปาลา หื้อประชาจุผู้ได้ฮู้นาเลียวปาน ตี้นั้นอันเจ้าเมืองตังหลายตังนา หญิงจายนายน้อยใหญ่มาพร้อมไขว่ไขว่ลานหลวงนา คนปั่นป่วนมวลมาก ต่างก็หากนาจะต๋ามมาตี๋ก๋องจามตั๋วฟ้า อันผู้ข้าหลงใหลนา เลยเสิกไม้อาเสิกมาไขว่เมืองเฮา เสียงนาดังนาตั๋วเต้านาเต๋มฟ้านา เมื่อนั้นนาพญาจ๋ำปาติราช ก็โอกาสใค่จะหื้อจาวปาราน้อยใหญ่แจ้งนา ไขว่นาคู่ต๋ามมีเจ้าปุรียศใหญ่ ก็คือนาไขเล่มสางไขประตู๋ตางออกไว้นา ตนต๋ามไท้นาจักหื้อตาน แก่คนผ่านยากไร้คนเข็ญใจ๋ กั๋นอยากบริจาคเป๋นตาน เหตุนงครานาจักได้ตกไก่ นางจักไปบ่คืนมา นางสีดานาเข้าหอผีต๋าย วันนี้แตนป้อแลนา ในกาละนั้นไส้ คนน้อยใหญ่ญิงจาย เขาตังหลายมวลหมู่ก็ฮ้องไห้อยู่ไปมา ตี้นางสีดาหน่อเนา จักไปเข้าหอผีนา หื้อยักษ์ดงลีกั๋นกาบนา เต้นนาเต็บขนาบเอากิ๋นนา เขาจึงยินนาเศร้าโศกเศร้านาเสียดาย เจ้าน้อยนาจีวิตจะขาดต๋ายไป เจ้าหอใจ๋ยศใหญ่จึงหื้อเสนาในและอำมาตย์นา ห้างยังราชรถไว้แล้วตกแต่งได้ดีงาม จ้อตุงจามนาต๋ามวางนา ม้าจ๊างนาอย่างละ 700 นา พร้อมกล้วยอ้อยเป๋นบีกั๋นประดับดีเมี้ยนแล้ว ก็เรียกนางแก้วสีดา หื้อนุ่งวัตถาผ้าใหม่นา ลูบไล้นาใส่จันทร์มันนา เอานาเม้านาตันนาใส่แขนนา แล้วเอาแหวนใส่ก้อย พร้อมนาตังสร้อยสังวาลอลังก๋าน พร้อมแล้วก็ขึ้นเลิศแก้วกั๋นงาม คนไหลหลามเป๋นต้อยตาตังใหญ่น้อยจอมกั๋นนา พญาเร็วปันกี่จ๊างโดยนา ตั๋วเอกอ้างแต้มกาเตียมก๋ายนา ส่วนนางสายใจ๋เป๋นแม่ ก็ขี่แต่ในสีวิกายกรรมนานา แล้วก็นำนางน้อยนาฏออกปราสาทออกขวางไปนาต๋ามตางป่าเศร้า ตั้งแต่เจ๊าดาค่ำจึงพร้อมพร่ำเถิงหอผีกั๋นเถิงดี พร้อมแล้วก็เอานางแก้วสีดา ผู้โสภายอดจ้อยงามจืนจ้อยใสสีใสนา เอาไว้ในนาหอผี ใส่ก่อนดีแน่นหนา แล้วก็ปากั๋นคืนสู่ยังตี้อยู่เวียงใจ๋ ก็ร้องไห้กั๋นมวลหมู่ในตี้อยู่โลงกั๋นนา ก็มีว่านั้นแลนา สาธิตาอันว่าราชธิดาหน่อเนากั๋นว่าเข้าสู่หอสร้างนา อันตั๋วนางก็น้อมไหว้ เถิงคุณป้อไต้ปิตาคุณมารดาแม่เจ้า อธิษฐานเล่ากราบไหว้ยังเตพไต้อินทร์พรหม ตังยมราชราชาครุฑนาคาต่ำไต้พร้อมตังไอสวนธรณี ตังหลายมีจุผู้ตี้อันอยู่แหล่งลานา จุ่งอะไหว้นาอนุโมทนา กับตั๋วข้าน้อยนี้นา จักหื้อจีวิตเป๋นตาน หื้อยักษ์ดงดานกิ๋นข้านา หื้อคว่ำหน้าแตนป้อเจ้า นางหน่อเนาสีดาก็นั่งอยู่ศาลาหอผีก็มีวันนั้นแลนา ส่วนพญาจำปาองค์อาจและนางราชเตวีกับตาสีข้าใจ๊เสนาในมวลหมู่อามาตย์กู้เตรียมใจ๋กั๋นว่า ได้เถิงนาเวียงใจ๋ต่างฮ้องไห้ปริเวทนา ส่วนอันว่านางผู้นาเป๋นแม่ก็ฮ้องไห้แผ่กำไป ว่าสายใจ๋ลูกแม่นับตั้งแต่ก่อนมา บ่หื้อเกื้องกาอันใดนา กั๋นลูกเจ็บไข้หนาวใน แม่ฟั่งไปเฝ้าป้อแม่ บ่หื้ออดข้าวและนม แม่จมเจยลูกน้อยบ่หื้อเศร้าซ้อย มองเหงากั๋นลูกเข้ามรณา แม่จักว่าเหมือนต๋ายนางร่ำไห้ไปมา พร้อมกับทาสีนาคาใจ๊ เฮาก็ฮ้องไห้จุคน คนก็มีงานแลนา ตี้นี้จักวรรณนาจะเล่าเถิงนาต๋นเจ้ากันทนาอาจนา ตั้งอยู่กับนางนาฏสีไว ดังกล่าวไว้นาหนหลังนิยาย ยังไปแจ้งพระจิ่งแสงเตสนาว่า ดูรา พญาอินตาต๋นวิเศษ อันมาจากเขตเมืองฟ้านา จักจุงนา จุงจักดาจ๋ำติดต่อ หื้อเรื่องนา เรื่องเจ้าหน่อโพธิญาณสร้างสมภารเตื้อน้อย ปางเป๋นยอดซอยกันทนะกุมาร ก็สำราญจะใจ๊กับนางนาฏไท้บุญ มีลูกเศรษฐีผู้ใหญ่ จ๋นว่าได้ลูกน้อย จื้อยอดซอยว่ากันทนะเนตร ว่าอั้น อัฏฐะ ในกาละนั้นไท้พระตี้ไหว้กันทนะกุมาร ใค่เตียวสงสารต๋ามไตนา เจ้ามีใจ๋บ่แล้วยังป้อแก้วปิตา จึงมีวาจาต้านเล่า กับนางหน่อเนาสีไวว่า ปี้จักไปหาป้อไท้ ขอสายใจ๋น้องเนานา อยู่กับลูกเต้าแก่นไท้ ปี้จักไปบ่นาน กันปะผู้บ้านป้อเจ้าจักไต่เต้าคืนมา จุ่งอุตสาห์อยู่นี่ต๋ามกำปี้ อาจากใค่ปี้จักไปผูกเจ้านา ขอหน่อเนาบุญผาน จุ่งได้ปงปันนา ปงขาดอนุญาตไปดี เมื่อนั้นนาสีโสภายอดซอย ยินกำถ้อยสามิกานา ตุ๊กถมนาตังแก้มนา ถงนาถมถังแน่นหัวใจ๋นา น้ำต๋าไหลนาตกย้อยริร่ำลอยกำจ๋า ว่าสามิกาเอ๋ย ปี้เจ้า จักไต่เต้าไปไก๋ละลูก ใส่ใจ๋นาลูกน้อยนา จักต่ำก้อยมีกี่คมนา ขอปี้อุดมเต้าเจ้า จุ่งนาเตี้ยงเต้าสัสดีนา บุญมีปางหลังมาปะปังนาตอบตอง หื้อตั๋วน้องและลูกน้อยได้จื้นจ้อยเจยบานกั๋นปะผู้บ้านป้อเจ้า อย่าลืมลูกเต้าหน่อน้อยนางริร่ำต้อยหลายประก๋านก็มีหั้นแลนา ปุณณันทิวัสเสนา กั๋นวันลุนและรุ่งสายฟ้าปุ่งขึ้นมา หน่อพุทธาองค์อาจก็โอกาสจะไขเล่าความในด้วยดี หื้อเศรษฐีผู้ใหญ่ฮู้แจ้งไขว่ต๋ามมี อันเศรษฐีผู้เฒ่าฟังเขยเล่าความใน พิจารณาไปถ้วนถี่ ก็มีอันจุประก๋านจึงไขก๋านกำไป ว่าขอลูกไท้ไปดี จุ่งสัสดีนาเตี้ยงเต้านา อย่าโศกเศร้าหมองบาน เคราะห์ตั๋วอ่านอันกล้า จุ่งหลีกหน้าหนีไก๋ เคราะห์จังไรอุบาท อย่ามาปาดสันดาน ขอสมภารจ้วยกำนา หื้อล่วงล้ำอันตราย ขอสายใจ๋หน่อเนา จุ่งเตี้ยงเต้าตี้กาแด่เต๊อะ ว่าอั้นนา ก๋านกาละกวนนามาไขว่นา เจ้าหน่อไท้กุมาร หน่อโพธิญาณตี้ไวก็เร็วไว นำบ่จะรีบอาไวนา เตียวไปบ่นานเต้าใดก็แว่ บ้านยายแก่คนบ้านนา กั๋นเถิงบ้านยายเต้านา ต๋นเต้าเจ้าก็สังเวชใจ๋ว่าคนในปุรี จึงโศกีโศกเศร้านา ก็ถามยายเฒ่านาว่าไปนา เหตุใดจาคนตังหลายนา ตังญิงจายมวลหมู่ จึงฮ้องไห้อยู่นำนา ไอ้ญิกานา ยายแก่จึงกล่าวแก้ไปว่า ตา ตา ดูรานา หน่อหลานหน่อไท้นา อันสัตว์โลกไตรสงสาร บ่เป๋นก๋านมั่นแก่นนา หากแจ้งแม่นต๋าม ต๋ามกั๋นว่ากำนา มารอดก็ม้วยหมดมรณา ลางคนนาต๋ายแต่น้อย ลางคนได้ 105 ขวบปี๋ ต๋ามอย่างนี้ฮู้มานา ยังมียักษ์ขานากาหยาบมาขนาบกิ๋นคนนา ยักษ์ต๋ามนกิ๋นคนหลาย กิ๋นหญิงจายหนุ่มเฒ่า ตกเวรไขว่เจ้าพญา จึงเอานานนางสีดาหน่อน้อยงามจื้นจ้อยสีใสนา คือยักษ์จังไรบาปกามากับคว้าคบกิ๋นนา เขาคนเขายินเสียดาย คนหญิงจายมวลหมู่จึงฮ้องไห้อยู่จุคน คนทั่วไว้ใจ๋ยนต์นา ปราสาทเจ้าอย่าประมาทราสา ยักษ์ตั๋วนี้นาหยาบจ๊ามันนา จ้างนาคว้ากิ๋นสัตว์สงสารอันนา ตั๋วหลานจุ่งหลีกหนีหลบหลีกลี้นาเสียไก๋ เจ้าสายใจ๋หนุ่มเนากัญญาเต้าสอนแล้วนา ต๋นนาเต้าต๋นแก้วก็แย้มไหว้นา อยู่จะคว้าเจียรจาเถิงเวลาพอดี อย่าเต้าหนีไปนอนเดิ็กอ่อนจอนมาแล้วนา เต้าต๋นแก้วบ่จ๊าสะปายดาบก้าคมใส รีบเตียวไปไวว่องไปสู่นาห้องหอผี หน่อมุนีตี้ไว้ก็เอาไม้ตี๋หื้อนา อันตั้งไว้หื้อยักษ์เฒ่านา ตังหม้อข้าวและหม้อน้ำนา แล้วก็ตี๋ซ้ำมาแล้วก็ซ้ำตี๋ฝาตี้ศาลาหื้อดังนา หื้อเปปังกรุไขว่ นางสีดาใส่ใจ๋อย่าใจ๋ว่านา ยักษ์นาจักมากิ๋นแล้ว นางหน่อแก้วสีดา ก็กล่าวว่า ดูรายักษ์เฒ่าตั๋วบาปซาเศร้านา หยาบจ๊ามึงบ่ทารอไว้ จุ่งเร็วไวยักษ์เฒ่า จุ่งนามึงจุ่งเข้ามากิ๋นกูนา จิ่มเต๊อะว่าอั้น เมื่อนั้นเจ้ากันดานะกุมารหน่อปฏิญาณตี้ไว้ ก็จึงได้เจียรจาว่า โสภายอดแย้มงามดังแต้มปาริสนานา ปี้นี้นาหน่อเนา บ่ใจ้ยักษ์เฒ่าบาปนา บ่ใจ้ยักษ์ขาเผตกานา จ้างกุ้มคว้ากิ๋นหญิงจายนา ปี้นี้หมายเป๋นคนแต๊แลนา ส่วนนางสีดาหน่อน้อยก็ตอบถ้อยจาไขว่า กั๋นใจ้แต๊ไส้นา จุ่งหนีไปเสียไก๋ ยักษ์จังไรตั๋วกาจักสอดล่ามาหาหน่อ พุทธาองค์อาจนา ก็ถามนางนาฏไท้สีดา ว่าสังมาอยู่นี่นา เข้าซ่อนลี้นาศาลานางเคืองกาอันใด จุ่งได้ไขเก่าอู้หื้อเฮาฮู้ต๋ามมีแด่เต๊อะว่าอั้น เมื่อนั้นหน่อ นางหน่อเนาสีดาก็ไขจาต้านเล่าตั้งแต่เก๊ามีมา หื้อหน่อปุทธาได้ฮู้แจ้งไขว่จุประก๋านนา หน่อโพธิญาณตี้ไว้ ขอนางนาฏไท้สีดาจุ่งได้มาไขประตู๋หื้อได้ตั๋วนากูปี้เขา นางหน่อเนานาจอมขวัญจุ่งเร็วปัญญาจ๊าเดียวนา ยักษ์มานา ยักษ์กาตั๋วหานา จักมาขานตื้นญาติหื้อปี้ขาดใจ๋ต๋าย ส่วนนางสายใจ๋หน่อเนางามบ่เศร้าโสภา ยินกำนาจ๋ากล่าวถ้อยนาแห่งเจ้าน้อยหน่อน้อยกุมาร เหตุสมปานจาติแล้วเจ้าหน่อแก้วตังสองเกยร่วมห้องกั๋นมา จึงสิเนหาเกิดต้องในแห่งห้องสันดาน เจ้ากุมารกันตนราชก็ถอดดาบปาดประตู๋แล้วก็เข้าอยู่ภายใน ต่างจากไขกล่าวถ้อยกำจื้นจ้อยหวานหูก็มีงันแลนา ตะตาในกาละนั้นนา ยังมียักษ์ดงตันตั๋วใหญ่ มันเข้ามาใก้หอผีกิ๋น มันมีสาบไขว่ยักษ์จังไรนาใจ๋ห้าว หันหม้อข้าวและไหแตกบางไขว่นาศาลานา มันโกธามากนักว่า กูจักกิ๋นบ่ไหวแล้วข้าวในศาลา หันสีดาหน่อเนาอยู่กับเจ้าหน่อไต้ มันงืดใจ๋นำนาว่า เหตุใดนาวันนี้จึงได้มีเถิงสอง หรือเขานาลอง ถือหรือเขานาลองหาใจ๋นา ยักจังไรนาบาปเศร้า ก็ขดเข้าไปอาหมายจักนาคว้าเอามา นางสีดาก็ฮ้องไห้สยบไปบ่จ๊า ตั๋วยักษ์กากาบาปนา ก็กำมาคว้าเอามาหน่อ ปุทธากันทนะเจ้าก็ตบยักษ์นาเท้าตกไป ยักษ์ต๋าใสตั๋วกาสยองขึ้นฟ้าเร็วไว ฮ้องเอิ้นไปเสียงดังว่า มึงยังถอยจ๊านา กูจักฆ่ามึงต๋าย มึงอย่าหมายจักอยู่เป๋นนากางกู้ขวางคอ ยักษ์ผมงอโกรธไหม้นา กำดาบได้บ่จ๊า งื้อดาบกาฟันไปนา เจ้าหน่อไท้หลบออกแล้ว กำคอตอกนาอินทร์ผา ยักษ์บาปนาตั๋วกานาดา ต๋าคิ้วนา ต๋าคว่ำนามรณา มันยอมือสาขาบไหว้ ว่าขอได้เมตต๋าอย่าได้ฆ่าหื้อต๋ายนา ขอได้ผายโผดไว้เจ้าหน่อไท้กุมาร ก็จะขานตันเล่ากับนักนาเฒ่านาดงดีว่า สังมีใจ๋หยาบนามาเต็กขนาบกิ๋นคน สัตว์ไพศาลป่ากว้างมีมากอั้งนำนา สัตว์นานาตังหลายก็กั๋วต๋ายดังเฮานา มึงจุ่งเอาศีลห้า อย่าได้ฆ่าสัตว์น้อยใหญ่น้อยนา ใจ๋ใฝ่อ้อยคุณนา มีเมตต๋าผายโผด ฮู้ตางโต้ษอบาย ขอยักษ์พายเผตเฒ่า อย่าได้เข้าตังบาป จุ่งงามมันหาบตังบุญ กระตำหนุนจะใจ๊เตี้ยงจักได้สู่สวรรค์แลนา แล้วหน่อปุทธากันดันนะเจ้าก็หื้อยักษ์เฒ่าบาปกาฮับเอาศีลห้าประก๋าน จักดงดานบาปเศร้า มันก็กล่าวไปว่า ข้าเกิดมาเป๋นยักษ์ ข้ามีจิ๊นป๋าเป๋นอาหาร กันบ่ได้ผ่านสัตว์ตังหลาย เตี้ยงจักต๋ายหมู่หมู่ จีวิตอยู่บ่ได้ ยักษ์บาปใบ้ใจ๋กา กันฮับศีลห้าไว้ได้นา ก็กันใจ๋ต๋ายไป เหตุว่ามันได้เสี้ยงสังขาร แล้วเอาวิญญาณไปเกิดจั๊นฟ้าเลิศปายบน ด้วยกุศลแรงกล้า แห่งศีลห้าตี้ฮักษานั้นนา ก็มีอั้นแลนา โส โพธิสัตโต อันว่าโพธิสัตว์เจ้านา กันยักษ์เฒ่าต๋ายไปนา เอายักษ์ปูมใส่ปายเปรตไปขว้างเขตหิมหนอง แล้วสยองนาขึ้นมานาหานางสีดาหน่อเนา จ๋นว่านาเข้าค่อนรุ่งแล้วก็มุ่งสั่งลา ว่าสีดาหน่อแก้ว ปี้ก็ลาแล้วไปสู่ในตี้อยู่แห่งปี้ จุ่งอยู่นี่ก่อนนา ส่วนสีดานาถน้อยยินต่ำก้อยสาสังจานา มีน้ำต๋าปังไหล นางมีใจ๋หม่นเมื่อยริร่ำไรนานา แล้วฟั่งมากำได้นา ผันแข้งไว้บอกหื้อไป นางร่ำไห้เววนว่า อย่าละต๋นน้องเนา หล่อนยักษ์เฒ่าคืนมา จักไปหาตี้ไปนา จักต๋ายไปแลนา ส่วนอันว่าหน่อโพธิญาณก็ไขขานกำไปว่า นางใส่ใจ๋น้องนี้ กันว่าปี้เอาไป พญาจักได้โกธาว่า จายนี้นาใจ๋ห้าวมาลักลูกสาวแห่งกู ขอสีบุญจูยอดซอย จุ่งอยู่ก้อยไปก่อนแลนา ว่าอั้นเมื่อนั้นนางสีดาหน่อเนานา ขอกับเจ้าบุญปายนา ของสำคัญหมายเมียดไว้ เจ้าก็ได้ปาดเจือกผ้า แล้วนะนางหนอละเอามาแขวนนะ อันหวงแหนยิ่งกว่านะ เป๋นแหวนก้ากวนเมือง หื้อเจ้าบุญเรืององอาจนา ส่วนนางน้อยนาฏสีดา ก็ได้เจืองพานามาไว้นา เจ้าหน่อไท้ก็กล้าปากหนีออกจากศาลา ผีก็มีอั้นแลนา ปุณณติวเส กันวันลุนและรุ่งสายฟ้าปุ้งนา แจ้งส่องไปต๋ามจ่องโลกาตาตา ในกาละนั้นไซร้ยังมี ก็ยังได้มีนาจาญามะนา ไปเอาหญ้าริมน้ำนา มันก็ซ้ำหันใส่ยักษ์ตั๋วใหญ่ต๋ายลังงาง อยู่ตี้ข้างหนองใหญ่นา มันก็ใส่ใจ๋ว่ายักษ์ได้มานอนอยู่ ผิว่ากูจักฆ่า หื้อความนะมรณาเตี้ยง จักว่ามันต๋าย กูจักไปถวายพญาเจ้า มันก็เข้าไปใก้แล้ว เอาไม้นาแตงคอเลือดนา เลือดยักษ์นา ผมงอติดแปดนา ไม้ก๋านแขวดนา แดงกวาวนา แล้วฟั่งฟ้าวนา หุยหายนา สั่นสลายแล่นหนีนา กันรอดตี้อยู่แล้วก็บอกแก่แก้วเสนา ว่าได้ไปฆ่ายักษ์เฒ่านาต๋าย อยู่เฝ้าฮิมหนองนา เลือดตกก๋องนา แดงแปง กันว่าแตงแล้วก็มา นางสีนาน้อยนาฏยังบ่ขาดใจ๋ต๋ายนา จุ่งขนขวายเร็วปันรีบปากั๋นไปดูจิ่มเต๊อะว่าอั้น เมื่อนั้นนาเสนาผู้เฒ่ายินกำเล่านาจ๋าเลี้ยงม้า ก็กำคว้าได้ไม้รีบขึ้นไปนาไหว้เจ้าพญา ว่าข้าแด่มหาราชนา ข้าพระบาทขอทูลสาว่าเรื่องจากญามานาไปได้ไปฆ่ายักษ์กานาต๋ายตี้นาหอผี เลือดยังมีติดไม้นางนาไท้สีดา ก็ป่อยว่าบ่ต๋ายนา ข้าขอถวายต๋ามมีแลนา ตังสุดตั๋วราชาส่วนนาว่าพญาจ๋ำปายินเสนามากล่าวต๋นเต้าเจ้านาสังกาใจ๋ จึงหื้อเสนาในไปผ่อสีบุญจูหนอนเนา ว่ามีดังเก่าหรือจานา อันเสนาบ่จ๊ารีบเอาไว้นาเร็วปันแล้วปากั๋นเตียวออกสู่ไปนอกปุรี กันเถิงหอผีดีแล้วนา กันนางแก้วสีดาในศาลาออสร้างผ่อตางข้างศาลา ก็มียักษ์ขาบาใบนาต๋ายอยู่ใก้หนองนาทีนา แล้วปากั๋นหนีขึ้นสู่ในตี้อยู่เวียงใจ๋นา รีบเข้าไปไหว้พญา กราบทูลสาเรื่องถ้อยนา มีบ่น้อยหลายประก๋านก็มีอั้นแลนา เมื่อนั้นพญาจ๋ำปาติราชฮู้ว่านางน้อยนาฏบ่ต๋าย จึงเรียกเสนาหลายจุผู้ มาพร้อมอยู่โรงคำแล้วไขกำบอกเล่าตั้งแต่เก๊าสุดป๋าย หื้อเสนาหมายได้ฮู้แจ้งไขว่จุประก๋าน เสนาหารผู้ใหญ่ปากั๋นไป ไวบ่จ๊า ห้างจ๊างม้าเตรียมรถราชดูงามอาจเหลือหลาย ตังนาหยาดยายศถีนา กันว่าดีเมี้ยนแล้วก็ออกนาเวียงแก้วไปไว กันว่าไปเถิงศาลา ก็หื้อสีดาหนอนเนาได้รีบเข้าขี่ขึ้นรถม้าแล้วนา อะไหวนาขึ้นสู่ในตี้อยู่ปุรีก็มีหั้นแลนา นิทธิตตัง กิริยาสังวรรณนาวิเศษจา ห้องเอต กันทนากุมารผูกถ้วนหกก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยมสาธุชนต้านตังหลายนะ อาตมาภาพได้เตสน์เตสนาธรรมเรื่องกันทนกุมารผูกนะ ถ้วนหก ก็บรมวลแล้ว ในใจ๋ความเล่ามาว่า โอ้ เจ้ากันทนกุมารเนี่ย ได้อยู่กับลูกสาวเศรษฐี ได้อยู่ด้วยกิ๋นกั๋นมา จ๋นมีลูกคนนึ่งนะ ก็ตั้งจื้อว่ากันทเนศ ก็ส่วนเจ้ากันทนกุมารนี่ มีใจ๋กึ๊ดฮอดหาป้ออย่างเดียวนะ ว่า โอ้ สูเดินทางมาตั้งเมินตั้งนาน มาได้เมียเต๊ มีลูกแหมคนนะ ก็กึ๊ดเติงหาป้อ ก็บอกว่า โอ้ เยียะใดนี่ ว่าจะไปหาป้อ ก็ไปอู้กับเมีย เมียก็ไห้ว่า โอ้ นะ อ้ายจะไปตี้ไหนอย่างใด จะมาละลูกละเมียกา เจ้ากันทนกุมารนี่ก็อู้จ๋าเล่าความหื้อฟัง สุดท้ายผู้เป๋นเมียก็บ่ฮู้จะว่าจาใด ก็อนุญาตหื้อไป ส่วนกันทนกุมารก็ได้ไปลาป้อเศรษฐี ซึ่งเป๋นป้อเมียเนาะ ว่าข้าแด่ป้อไท้เอ๋ย บัดนี้ข้าก็อยากจะเตียวไต่ไปสอดเซาะหาป้อข้า ซึ่งเป๋นป้อผู้มีพระคุณ ถ้าปะแล้วก็จะฟั่งปิ๊กมาหาลูกหาเมีย ป้อผู้เป๋นเศรษฐีก็กล่าวว่า โอ้ พิจารณาดูแล้ว มันก็แม่นตี้อะ ลูกก็สมควรเซาะหาป้อเนาะ เพราะพลัดพรากกั๋นมานะ บ่ฮู้ว่าป้อแต๊นั้นอยู่ตี้ไหน ก็อนุญาตปงไปนะ ไปว่า จะอย่างใดเหีย ถ้าปะป้อแล้วก็ขอหื้อปิ๊กมานะลูกเน่อ ขอหื้อลูกเนี่ยไปดีมาดีนะ ขอหื้อสิ่งศักดิ์สิทธิ์ตังหลายคุ้มครองปกป้องฮักษา หื้อลูกไปดีมาดี เจ้ากันทนกุมารนี่ก็เถิงวันเมื่อเจ๊า เถิงเมื่อเจ๊ามาก็ออกเดินทางแหละ เดินทางไปพดไปเถิงแหมเมือง ตี้เจ้าเมืองจ๋ำปาได้ปกครองอยู่ ไปเถิงก็ไปปะย่าเฒ่าคนแก่คนนึ่งนะ ไห้อึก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  เหลียวผ่อซ้าย เหลียวผ่อขวา เหลียวผ่อตังหน้า เหลียวผ่อตังหลัง ก็มีก้าคนไห้อึกอึก โห เลยแปลกใจ๋ ถามแม่เฒ่าว่า โอ้ ย่า ยาย เป๋นอะหยังนะ อย่ามานั่งไห้กั๋นนี่อึกอึก เป๋นหมู่เป๋นจุม มีเรื่องมาหยังกา ย่าเฒ่าก็เงยผ่อหน้า โอ้ ป้อหนุ่มเหย บ่าเดี่ยวนี้นะ ตี้เมืองเนี่ย มันฮ้อนฮ้าย ฮ้อนฮ้ายจาใดยาย ก็เพราะว่าบ่าเดี่ยวเนี่ยมันมียักษ์ตั๋วนึ่ง ยักษ์ตั๋วนึ่งมากิ๋นคนไขว่เสี้ยงก็จะหมด ซ้ำแหมกำเจ้าพญาฮับปากไว้ว่า จะเอาลูกสาว นะ จะเอาตั๋วต๋นเนี่ยแตน กิ๋นแตน นะ หื้อได้กิ๋นแตน ส่วนลูกสาวก็กั๋วป้อต๋ายก็อาสาหื้อตั๋วเก่าเนี่ยไปกิ๋นแตนป้อ บ่าเดี่ยวนี้ลูกสาวจื้อนางสีดานะ อยู่ในหอผีปู๊น โดนขังไว้หั้น รอยักษ์จะมากิ๋น เจ้ากันทนกุมารก็บอกว่า โอ้ บ่ได้ละ เดี๋ยวไปตางใดบอกข้ากำ เดี๋ยวข้าจะไปผ่อ ย่าเฒ่านั้นก็บอกตางไป นะ บอกตางไป ส่วนเจ้ากันทนกุมารนั้นพอไปเถิงปุ๊บก็ถามละ นะ ถาม ไปเถิงปุ๊บ บุบหม้อบุบไห บุบหยังหมด ปังปังเป๋งปังเป๋ง นางสีดาก็ได้ยินว่า โอ้ เจ้ายักษ์เอ๋ย บ่ต้องมาบุบมาหยัง จะกิ๋นก็กิ๋นเต๊อะ จะฆ่าข้าก็ฆ่าเลย บ่ต้องมาทำเสียงดังๆ เจ้ากันทนกุมารเมื่อได้ยินจาอั้นเสียงไววอยเป๋นแม่ญิงอั้น ก็ว่า โอ้ อันนี้เป๋นตั๋วแห่งเฮาเน่อ เป๋นตั๋วแห่งปี้ บ่ใจ้ยักษ์ มาหันใส่เนี่ย ขอขะใจ๋เปิดประตู๋กำ เดี๋ยวยักษ์มานี่มันมาเก๊นนะ มันเต็กเอานะ บ่ตันนะ ขะใจ๋ นางสีดาก็ยังลังเลอยู่ เจ้ากันทนกุมารนี่ก็บ่จ้างจะได้ กำมีดดาบเลย ฟาดลงมาตี๋นโซ่มัดประตู๋ ประตู๋อ้าออก ล่นเข้าไปตางใน ไปนั่งอู้กับนางสีดา อู้จ๋ากั๋นไป อู้จ๋ากั๋นมาว่า โอ้ บ่าเดี่ยวเนี่ย เมืองนี่ฮ้อนฮ้าย เพราะต้านป้อได้ไปฮับปากกำปากกับยักษ์บาปใบ้ตั๋วนึ่ง ต้านป้อก็จะเอาตั๋วเก่าหื้อกิ๋นแตนจาวเมือง ตั๋วน้องเนี่ย ก็เอ็นดูป้อผู้บังเกิดเกล้า ก็อาสาตี้จะหื้อยักษ์กิ๋นแตน ก็เลยมาอยู่นี่ อู้กั๋นมาหนองหนองเหน่งกั๋นไป ยักษ์มาเถิงพอดี ปะโธ่ มาหัน โอ้โห วันนี้อย่างใดนี่ สาบกลิ่นมนุษย์สองคน ฟืดๆ ฝาดๆ ฮูดังฟืดๆ ฝาดๆ โธ่ มีสองก่อนี่ เอ๊ะ มันแปลก มันเป๋นอย่างใด ยักษ์ตั๋วนี้ก็ขดเข้าไปหา ขดเข้าไปหา โอ้ บ่าเดี่ยวนี้เป๋นลาภปากนะ มีตึงป้อจายแม่ญิงจะได้กิ๋น สุดท้ายแล้ว ตึงกันทนะกุมารและยักษ์ ได้ต่อสู้กั๋น สู้กั๋นไปสู้กั๋นมา กันทนะกุมารด้วยมีอิทธิฤทธิ์ มีบุญญาธิการนัก ก็จัดก๋านเจ้ายักษ์เนี่ย กำฟาดติดหน้าผาต๋าย ต๋าย สุดท้าย ยักษ์ต๋ายแล้ว นางสีดาก็ว่า โอ้ ขอบคุณ ขอบอกขอบใจ๋นะ อ้ายบ่าวเป๋นอย่างนัก กันทนะกุมารก็บอกว่า หื้อเจ้าอยู่นี่เน่อ บ่ต้องไปไหน ปี้นี่ขอลาไปก่อน เพราะว่าปี้จะไปเซาะหาป้อผู้บังเกิดเกล้า ก็เล่าข่าวเท้าความในหื้อฟังหมดกู้อย่างกู้อย่างนะ พอเจ้าคณะกุมารบอกว่า หื้อเจ้าอยู่นี่ นางก็บอก กั๋วก็กั๋วแหละ ว่า โอ้ อ้ายเหย ปี้เหย เดี๋ยวยักษ์มันมาแหมกำเนี่ย มันมากิ๋นน้องจะเยียะใด นางก็ล่นไปกอดแข้ง หวั่นแข้ง บ่หื้อเจ้ากันทนะกุมารไป ขอเต๊อะ ขอเต๊อะ เจ้ากันทนะกุมารก็ว่า โอ้ บ่เป๋นหยัง ต๋อนนี้ยักษ์มันต๋ายไปแล้ว ต๋ายไปแล้ว บ่เป๋นหยังแล้ว เพราะว่านางสองคนกับเจ้าคณะกุมารน่ะ เกยอยู่ร่วมห้องกั๋นมา เกยเป๋นผัวเมียเก่ากั๋นมา นะ พออู้เข้าใจ๋แล้วว่า ถ้าน้องไปโตยปี้เนี่ย ป้อของน้องเนี่ย จะโขดแน่ ว่ามีป้อจายใจ๋หาดห้าว ใจ๋เนี่ย มาลักลูกสาวของเปิ้นนะ ขอนางเนี่ย อยู่กอยไปก่อนผ่อเต๊อะ นะ อยู่กอยไปก่อน เมื่อนางสีดาได้ยินอย่างอั้นนะ ก็สำคัญหมายว่า โอ้ ได้ปาดเจื้องผ้า ก็คือจายผ้านั่นแหละ ปาดจายผ้า ได้ปาดจายผ้านะ แล้วเอานางสีดานั่นละ เอาแหวนอันเกยหวงแหนยิ่งเนี่ย เป๋นแหวนก้าคนมวง หื้อเจ้ากันทนะกุมารแตน เจ้ากันทนะกุมารนี่ปาดจายผ้าหื้อน่ะ แล้วก็นางสีดานี่ก็เอาแหวนของตั๋วเก่าเนี่ย ถือว่าเป๋นแหวนวงศ์ตระกูลก็แม่นนะ เพราะว่าเป๋นแหวนตี้ก้าคนเมือง มีก้าขนาด หื้อเจ้ากันทนะกุมารไป ส่วนนางสีดานี่ก็ได้จายผ้าไป เจ้ากันทนะกุมารก็กล่าวอำลา ก็ออกจากศาลาหอผีนั้นไป บอกของตกวันลูนมานี่ ก็มีนาย เปิ้นฮ้องว่าจ่าม้านะ จ่าย่าม้า ก็คือคนเลี้ยงม้า จ่าย่าม้า คนเลี้ยงม้า ได้เข้าป่าไป ไปหันใส่ โห บ่าเดี่ยวนี้เป๋นว่ายักษ์ต๋ายฮิมหนองนี่แล้วนี่เนาะ ก็กึ๊ดได้ หัวใสเหรอ หัวใสไปเอาไม้มาแหลมตั้งคอยักษ์ จ๋นเลือดติดไม้นะ เพื่อจะเอาเป๋นหลักฐาน เดี๋ยวนี้เฮาได้ฆ่ายักษ์ต๋ายอี้เหรอ นะ จ่าคนย่าม้า เลี้ยงม้านี่นะ จ่าย่าม้าเนี่ย ก็เอาไม้นี่แตง เลือดออกปรู แตงแล้วนางสีดาก็จัดก๋านฆ่ายักษ์ตั๋วนั้นต๋าย พอเนี่ย ไม้เนี่ย นะ เป๋นเลือดติดต้านอยู่นะ เนี่ย พอนี่ พอดีทีกั๋นนี่ ข้าแตงตัดคอมันนะ เลือดไตเต็ม เลือดนองเต็มหั้นเดี๋ยวนี้นะ แล้วส่วนนางสีดานี่ยังบ่เป๋นหยังเตื้อ ยังบ่ต๋ายเตื้อนะ นะ ยังบ่ต๋ายเตื้อ เข้าใจ๋ปากั๋นไปผ่อเต๊อะ เสนาผู้เฒ่านี่ก็ได้ยินกำเล่ากำจ๋าจากนายจ่าย่าม้าเนี่ย คือคนเลี้ยงม้านี่แหละ ว่าได้กำไม้ไป หลักเปียไม้ เปียไม้ตี้ติดเลือดน่ะได้น่ะ ฟั่งล่นน่ะ ล่นไปเฝ้าพระราชา ว่าข้าแด่พระราชาผู้เป๋นเจ้า นายจ่าย่าม้าเนี่ย หรือคนเลี้ยงม้าเนี่ย ได้ไปฆ่ายักษ์ต๋ายนะ เดี๋ยวนี้ ต๋ายตี้หน้าห้องผีหั้นน่ะ ผ่อเนี้ย ต้านพระราชาเหย เลือดยังติดไม้อยู่นี่นะ มันแตงตัดคอเลือดเบอะเลือดเบอเนี่ย เลือดท่วมเต็มหั้นน่ะ ส่วนนางสีดาก็ยังบ่ต๋ายนะ ข้าพเจ้าเนี่ยมาถวายกำอู้กำจ๋าต๋ามมีต๋ามนี้เน่อนะ พระราชาเมื่อได้ยินเสนาอู้จาอั้น ก็ยังมาสังกาใจ๋นี่ มันจะแต๊หื้อนี่ คนธรรมดา คนเลี้ยงม้าไปฆ่ายักษ์ต๋ายนี่นะ ก็หื้อเสนาไปผ่อล่ะ เอ้า อันต้านเขาลองไปดูผ่อลอ มันเป๋นเรื่องจริงบ่เดี๋ยวเนี่ยนะ ยักษ์นั้นต๋ายแต๊ ต้านพระราชาเหย ต๋ายแต๊ๆ เลย ต๋ายเลือดนองเต็มมัน คอเป๋นฮูโพงไว้อี้น่ะ ส่วนนางสีดาก็ยังบ่ต๋ายอยู่ อยู่หั้นอยู่นะ พระราชาก็ได้บอกว่า โอ้ เอาอี้ เป๋นเรื่องตี้ดีแล้ว ขอหื้อต้านตังหลายเตรียมจ๊างม้า รถ ราชรถเนี่ย ไปฮับเอานางสีดาเข้ามาในพระราชวังด่วนๆ นะ ด่วนเลย หมู่พระราชา หมู่เสนาอำมาตย์มันก็แต่งรถแต่งหน้า แต่งรถแต่งม้าก็ฟั่งกั๋นปากั๋นไปฮับ ฮับนางสีดาเข้าสู่เมือง สู่พระราชวัง อันนี้ก็ ส่วนจ่าเลี้ยงม้า หรือคนเลี้ยงม้าเนี่ย จะได้ผลตอบแทนจาใด เพราะทั้งตี้ว่าบ่ใจ้คนต๋าย บ่ใจ้เป๋นคนฆ่ายักษ์ต๋าย แต่เปิ้นเข้าทำนองว่าชุบมือเปิบ ชุบมือเปิบ เพราะมันไปหันก่อนเปิ้นนะ ไปหันก่อนเปิ้น มันก็เลยหัวใสเลย หล่นไปเอาเหล่าไม้ไผ่ ไม้ไผ่ ไม้บง ไม้ไผ่มันเนี่ย เอามาตั้งคอยักษ์นะ หื้อเลือดมันติดไม้ หื้อเลือดติดไม้ แล้วก็กำกะลึกกะลึกหล่นไปบอกเสนาเนี่ย เฮาเป๋นคนฆ่ามันต๋าย เนี่ย ผ่อนี่หลักฐานนี่นะ หลักฐานมีนี่ ว่าเลือดติดไม้นี่อยู่ เรื่องนี้จะเป๋นจั่งใด ขอศรัทธาญาติโยมสาธุชนตังหลาย ได้สดับฮับฟังในพฤหัสหน้า ว่า นางสีดาเนี่ยจะจ๋ำหน้าคนตี้ฆ่ายักษ์ได้ จะเป๋นนายคนเลี้ยงม้านี่ก่อ จะเป๋นจั่งใด และกำเสียงกำอู้วาจ๋าเนี่ยมันจะเหมือนกั๋นก่อ ซึ่งคนเลี้ยงม้านี่ชุบมือเปิบละ หวังจะได้ธิดาเป๋นเมีย ละจะได้เป๋นเขยพระราชาอะไรเนี่ย ก็เปิ้นฮ้องว่าชุบมือเปิบนะ วันพฤหัสหน้าก็เจิญต้านตังหลายได้สดับฮับฟังในผูกถ้วนหกต่อไป ผูกถ้วนนี้ก็ ผูกถ้วนเจ็ดเนาะ วันพฤหัสหน้าผูกถ้วนเจ็ดต่อไป ผูกหกนี่ก็บรมวล ไล่ไว้เต้าอี้ นี่แหละศรัทธาญาติโยมตังหลาย ยักษ์บอกว่า ต้านคณะกุมารบอกว่ายักษ์เนี่ย เจ้าจงละความชั่วเหียนะ หื้อฮักษาศีลภาวนา ฮักษาศีลภาวนาเหียนะ อย่าไปได้ฆ่าเข็ญฆ่าสัตว์ ยักษ์ก็ว่า โอ้ ต้านเอ๋ย ข้าเป๋นยักษ์เกิดมาเนี่ย เป๋นยักษ์แล้วต้องกิ๋นสัตว์น้อยสัตว์ใหญ่ บ่ได้ บ่หื้อข้ากิ๋นก็บ่ได้ แต่ด้วยกำตี้ว่า เจ้ากัณฑกุมารสั่งสอนเนี่ย ยักษ์ก็จ๋ำใจ๋ฮับศีลห้าแหละ ฮับศีลห้า พอฮับศีลห้าแล้ว ก็บ่สามารถตี้จะกิ๋นฆ่าสัตว์ตัดชีวิตได้ ก็เลยอกแตกต๋ายนะ ต๋อนแรกว่าฆ่ากั๋นต๋าย แต่ว่าอกแตกต๋าย สุดท้าย ยักษ์เนี่ย พอกองต๋ายแล้วเนี่ย ก็ได้ไปเกิดอยู่บนสวรรค์นะ ด้วยอานิสงส์ของก๋านฮับศีลห้านี่แหละนะ ฉะนั้น สีเลนะสุคติงยันติ ศีลปาเฮาไปตี้สุคติ สีเลนะโภคสัมปทา ศีลหื้อเฮามีโภคทรัพย์สมบัตินัก เพราะฉะนั้นศีลห้าเป๋นอาภรณ์อันเลิศยิ่งนะ สำหรับศรัทธาญาติโยมตังหลายทั่วไป เพราะศีลนั้นแป๋ว่าปกติ ถ้าเฮามีศีลห้า เฮาก็มีความปกติ มีความดีความงามในตั๋วนะ ร่างกายจิตใจ๋เฮาก็สะอาด หมดจดจากมลทิน เปิ้นว่า หมดจดจากมลทิน เพราะฉะนั้น หื้อหมั่นฮักษาศีลภาวนานะ ในวันพระวันศีลวันธรรมก็ทำบุญตักบาตรใส่บาตรหยาดปกเนาะ ได้ฟังเตสน์ฟังธรรมนะ ในวันศีลนะ วันพระนะ วันธรรมดาก็ช่วงบ่ายๆ ก็มาฟังธรรมจากครูบาอาจ๋ารย์หลายต๋นหลายองค์ ฉะนั้นก็ฝากไว้กับศรัทธาญาติโยมตังหลายในช่วงแหมบ่กี่ศีลละ ก็จะออกพรรษาละ ศีลตี้ วันตี้ 21 กันยานี่ก็จะเป๋นศีล เปิ้นฮ้องว่าเปตพี บุญเปตพี 12 เป็ง นะ ก็ไปต๋ามคติบ้านเฮาก็ว่า เออ เปิ้นจายมภิบาลเนี่ย เปิ้นจะได้เปิดนรก หื้อหมู่วิญญาณเนี่ยมาฮับเอาของกิ๋นของหว่า ศรัทธาจาวบ้านเมืองเหนือเฮา โดยเฉพาะล้านนาเมืองเหนือเฮาก็จะได้ทำบุญตานขันข้าวขันน้ำ นะ ทำบุญเปตพี และในส่วนของฝากไว้หน่อย ในส่วนของพระธาตุสี่สองเมือง นะ ตี้ดอยนางแก้ว รอยต่อติดระหว่างเวียงป่าเป้ากับดอยสะเก็ด เจียงใหม่ ต๋อนนี้ก็ก่ำลังได้จ้วยกั๋น นะ ดูแลพัฒนาหื้อมันดีขึ้นไป นะ เปิ้นเยียะอย่างตังใดตังบน บ่อนพระธาตุสี่สองเมืองหั้นก็ขอขึ้นไปแวะไปแอ่วไปผ่อไปดู แล้ววันตี้ 10 ตั้งแต่วันตี้ 7 มาปู๊นมาละ นะ วันตี้ 7 ปู๊นมาละ ก็มีก๋านทำบุญตานเปตพี ตานหาผีต๋ายเก่าเน่าหมู่ ตานหาแด่ดวงวิญญาณครูบาอาจ๋ารย์พระมหาเถระผู้ใหญ่ตี้ได้ริเริ่มก่อสร้างห้างแป๋งพระสี่สองเมืองมา ต๋ามหาเตบุตรเตวดา เจ้าตี้เจ้าต๋านเตปาอารักษ์ ต๋ามหา ตานหาผู้ตี้เกยได้ผ่านไปผ่านมาแวะเวียนตี้หั้น ในช่วงบุญเปตพีนี้ก็เจิญจวนศรัทธาญาติโยมตังหลายเน่อ โดยเฉพาะวันตี้ 19 นี้ก็จะมีก๋านเตสน์เตสนาธรรม ซึ่งจะมีพระสงฆ์องค์เณรได้ฮับเมตต๋าโปรด ได้โปรดญาติโยม นะ ได้เตสน์ธรรม ใผอยากจะตานธรรมกำธรรมอัปนิพพานสูตรธรรมหยังก็ต๋าม ตานหื้อป้อหื้อแม่หื้อญาติปี้น้อง หื้อปู่ย่าต๋ายายตี้ล้มหายต๋ายจากไป หรือแม้กระทั่งเตปาอารักษ์ สรรพสัตว์ตังหลายตี้อยู่หั้นก็เจิญเน่อ ตี้ม่อนพระสี่สองเมือง นะ ได้ทุกวันจ๋นเถิงวันตี้ 19 ซึ่งครูบาอาจ๋ารย์ก็จะไปจ้วยไปดูแลหั้น ก็ฉะนั้นก็ฝากฝังตวย นะ ช่วงของมรดกธรรมล้านนา หรือว่ามรดกธรรมกำเมืองเนี่ยก็ได้เถิงเวลาโอกาสสุดท้ายแล้ว ต๋นตั๋วอาตมาภาพครูบาศรีหมื่น นะ เป๋นผู้เตสน์เตสนาออกรายก๋าน ก็ต้องกราบขอบพระคุณพระเดชพระคุณหลวงท่านพระครูอภิวัฒน์ ภาวนาวิกรม พระอาจ๋ารย์บรรยง ตี้ได้เมตต๋า ได้ดูแลเสียงสัญญาณนี้ แล้วขอปั๋นโจคปั๋นใจ๋หื้อศรัทธาญาติโยมสาธุชนตังหลาย หื้อได้อยู่ดีมีสุข หื้อป๊นจากตุ๊กข์โศกโรคภัย สรรพตุ๊กข์ สรรพโศก สรรพโรค สรรพเคราะห์เสนียดจัญไร หื้อคดคล้ายย้ายหนีไป ด้วยบุญบารมี และด้วยอานิสงส์แห่งพระธรรมเตสนา ขอท่านตังหลายนั้นได้อยู่ดีมีสุขเหมือนกั๋นทุกผู้ทุกคน และขอท่านตังหลายนั้นได้ฮักษาสุขภาพร่างก๋ายป้องกั๋นตั๋วเองหื้อดีๆ เน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต ภวัตวันตราโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอทุกท่านทุกคนนั้นโจคดีอยู่ดีมีสุขทุกผู้ทุกคนเน่อ ขอเจริญพร